여러분의 박수 함성으로 모시겠습니다. 최고의 가창력 송가인씨입니다. 박수 주세요. 안녕하세요. 다시 한번 인사드리겠습니다. 청송에 온 송가인이여라. 네, 이렇게 청송 사과축제 가인을 이렇게 불러주셔서 진심으로 감사드립니다. 이렇게 날씨, 궂은 날씨에도 이렇게 많은 자리, 귀한 자리 참여해 주셔서 진심으로 감사드립니다. 어떻게 즐거운 시간 보내고 계세요? 이야, 정말 많은 분들이 와주셨네요. 저기 옆에까지 멀리까지 자리가 의자가 없을 정도로 많이 오셨는데 세상에 우리 애기들도 많이 오고 너무 좋습니다. 이쪽은 잘 안 보이시죠? 이쪽 끝에는. 예. 아유, 다음에는 교수님께서 더 넓은 곳에서 하셔야 될 것 같아요. 그쵸? 네, 우리 국민 여러분도 다 앉을 수 있는 그런 의자까지 더 마련해 주시고요. 아시겠죠? 감사합니다. 이어서 한 곡 더 들려드리겠습니다. 감사합니다. 오늘같이 좋은 날 들려드릴게요. 자, 다 같이 신나게 박수! 우리 강지연 가수님 팬분들 최고여라! 푸른 바다에 배를 띄워라. 근심 걱정 가버리고
비춰보자. 사람이 살면은 몇백 년 산다고 하도 욕심을 내라. 오늘같이 좋은 날, 오늘같이 좋은 날, 하늘 놀고 무엇하니. 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 청성 국민 여러분 사랑합니다. 감사합니다. 네. 네. 아이고, 감사합니다. 우리 또 지연이 또 팬클럽에서 이렇게 응원해주시고, 또 저희 어게인 팬클럽에서 이렇게 핑크핑크를 또 응원해주시고, 우리 청성이 아주 그냥 반짝반짝 빛이 나는 청성이 됐습니다. 감사합니다. 네. 이뻐요? 그쵸. TV가 너무 잘못됐죠. 실물 보니까 예쁘죠. 다리도 이렇게 말랐잖아요. 이 비결이 뭐냐? 청송 사과를 먹어서 그래요. 제가 명절에 추석 때 제가 과일을 많이 받았는데요. 세상에 요즘 죄다 박스가요. 청송 사과인 거예요. 그래서 뭐지 했는데 제가 청송을 왔습니다. 세상에. 네, 감사합니다. 우리 청송 사과가 전국으로 멀리 퍼지기도 하지만 전 세계적으로도 멀리 퍼져서 유명해졌으면 더 좋겠습니다. 감사합니다. 네, 이어서 또 신나는 거 검은 고야 들려드리겠습니다. 우리 지연이가 불렀던 노래 검은 고야. 감사합니다. 신나게 머리로 박수! 좋다! 어둠이 떨어진 달 맑은 밤에
아니 아까 우리 MC님께 전해 들은 소식이었는데 낮에 노래자랑이 있었는데 노래자랑에서 1등 하신 분이 이 검은 고야라는 노래를 불러서 1등을 하셨다고 들었어요. 너무너무 잘하셨다고. 네, 여러분들이 많이 불러주신 덕분에 조금씩 히트곡이 돼가고 있는 것 같습니다. 네, 감사합니다. 여러분이 많이 응원해 주시니까 곡도 이렇게 유명해지고 있는 것 같은데 앞으로 더 열심히 노력해서 좋은 노래 들려드리는 그런 가수가 되도록 노력하겠습니다. 진심으로 감사드립니다. 네, 이어서 엄마아리랑 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 손머리로 흔들세요. 자, 총성에 반짝반짝 별이 떴습니다. 감사합니다. 샤타 아리랑 아리랑 아라리로 하늘 따라 잘 되거라 헛맛으로 기도한다. 엄마 내 아가야 보고 싶다. 우리 아가 천년만년 지지 않는 꽃이 피는 도라 아리라 아리라 사랑 엄마 아리라 보고 싶소 울어버리 서산마루 해가 지고 달이 뜨는구나 아리라 아리라 사랑 엄마 아리라 아리라 아라리 스리스리랑 아라리 우리 엄마 사랑하리랑 엄마 아리랑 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 사랑 엄마 엄마 우리 어머니 감사합니다. 이야, 오늘 정말 청성에 와서 노래할 만나네요. 여러분이 이렇게 응원해주시고 환호해주시니까 특히 우리 지연이 팬분들께서 이렇게 얼마나 이렇게 감동이고 감사한 일인지 모르겠습니다. 감사합니다. 우리 지연이도 많이 예뻐해주세요. 감사합니다. 이렇게 또 전라도 동생이 목포 동생, 저는 또 진도 전라도 우리 가수들이 경상도 와서 노래 부르는 일이 정말 감사한 일인 것 같습니다.
여러분들 많이 사랑해 주시고 응원해 주시기 바라겠습니다. 감사합니다. 마지막 곡은 신나는 메들리 들려드리고 인사드리겠습니다. 감사합니다.